ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు జింజర్ గార్లిక్ సూప్ ఎలా తయారు చేయాలో చూపిస్తానండి. సో ముందుగా అసలు ఈ సీజన్లో అయితే కంపల్సరీగా తాగాల్సిన సూప్ అండి. ఇప్పుడు బయట పరిస్థితులు ఎలా ఉంటున్నాయో చూస్తున్నాం కదా ఫ్రెండ్స్, కరోనా ఇవన్నీ. సో ఒకసారి చూడండి. ఎవరైతే నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో ఒకసారి సబ్స్క్రైబ్ అయితే చేసేయండి ఫ్రెండ్స్. అలాగే పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని క్లిక్ చేస్తే దానిలో ఉండే ఆల్ ఆప్షన్ క్లిక్ చేయడం వల్ల నేను పెట్టే కొత్త వీడియోస్ అన్ని మీ ఫోన్కి వస్తూ ఉంటాయి. అల్లం ముక్క అండి, ఇలా పట్టు తీసి పెట్టుకున్నటువంటి వెల్లుల్లి అండి, ఒక 7 వెల్లుల్లి రెబ్బలు తీసుకున్నాను. ఒక చిన్న అల్లం ముక్క అండి. దీనిని మనం ఒక చిన్న రోల్ ఉంటుంది కదండి, ఆ రోట్లో వేసుకొని దంచుకోవాలండి. సో మెత్తగా అయితే దంచుకోకండి. మీరు వద్దు మాకు తగలకుండా ఉండాలి తాగుతున్నప్పుడు అని అనుకుంటే కనుక మెత్తగా మీరు మిక్సీ జార్లో వేసేసుకొని మెత్తగా అయినా పేస్ట్ చేసుకోవచ్చు. కానీ ఇలా కచ్చాపచ్చగా దంచుకుంటే మనం సూప్ తాగుతున్నప్పుడు మనకి అక్కడక్కడ తగులుతూ చాలా బాగుంటుందండి ఫ్లేవర్ అనేది. సో చూడండి, ఇలా నేను రెడీ చేసుకున్నాను. ఇప్పుడు తీసేసుకుంటున్నాను ఒక గిన్నెలోనికి. ఇప్పుడు ఒక గిన్నెలో ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ కానీ లేదంటే కొంచెం గీ అండి. మనకు సూప్లో కొంచెం గీ వేసుకొని చేసుకుంటే సూప్ అనేది ఫ్లేవర్ చాలా బాగుంటుంది. నేను ఒక 2 టేబుల్ స్పూన్స్ గీ యాడ్ చేశానండి. గీ యాడ్ చేసిన తర్వాత మనం ముందుగా దంచి పెట్టుకున్నటువంటి అల్లం వెల్లుల్లి దాంట్లో వేసేసుకొని కొంచెం వేపుకోవాలండి. మనకి ఆయిల్లో వేగితేనే ఎంత మంచి స్మెల్ వస్తుందండి అల్లం అనేది. అలాంటిది ఇంకా గీలో వేగితే ఇంకా చాలా బాగుంటుందండి. చూసారా, చాలా బాగుంటుందండి స్మెల్ కూడా. వేగిన తర్వాత దీనిలో సన్నగా చాప్ చేసుకున్నటువంటి కొత్తిమీర అండి కొంచెం యాడ్ చేసుకోండి. దీనిలో కొత్తిమీర ఫ్లేవర్ కూడా చాలా బాగుంటుందండి. సో ఇది కూడా వేసుకొని ఒకసారి తిప్పుకోండి. ఇప్పుడు సన్నగా చాప్ చేసుకున్నటువంటి క్యారెట్ అండి, ఇది మీకు ఇష్టం లేకపోతే వేసుకోవద్దు, కానీ మనకు సూప్లో అక్కడక్కడ క్యారెట్ ముక్కలు తగులుతూ ఉంటే చాలా బాగుంటుంది టేస్ట్. మీరు వద్దనుకుంటే స్కిప్ చేయవచ్చు. సో నేనైతే క్యారెట్ ముక్క సన్నగా చాప్ చేసుకొని అది కూడా వేసుకొని ఒకసారి ఫ్రై చేసుకుంటున్నాను ఫ్రెండ్స్. సన్నగా చాప్ చేసుకుంటే మనకి ఎక్కువ టైం పట్టదు. అది చూడండి, కొంచెం అలా లైట్గా ఫ్రై చేసుకుంటే సరిపోతుంది మనకి. నేను ఇప్పుడు ఒక 300 ml వాటర్ యాడ్ చేస్తున్నానండి దీనిలో, 300 ml. సో ఇది నేను ఇప్పుడు చేసిన క్వాంటిటీ ఇద్దరికి సరిపోతుందండి. నేను 300 ml వాటర్ యాడ్ చేసి వాటర్లో కొంచెం సాల్ట్ యాడ్ చేసుకోండి. దీనిలో సూప్లో మనకి ఎక్కువ సాల్ట్ కూడా పట్టదు కదా, కొంచెం తక్కువగానే యాడ్ చేసుకోండి సాల్ట్ కూడా యాడ్ చేసుకొని వాటర్ అనేవి కొంచెం కాగనివ్వాలండి. ఈ వాటర్ కాగనివ్వాలి. ఇప్పుడు కొంచెం మిరియాలు తీసుకోండి. చూడండి, ఈ కొంచెం మిరియాలని అలాగే రోట్లో వేసుకొని దంచుకోవాలండి. మనకి సూప్లో మిరియాల ఫ్లేవర్ చాలా బాగుంటుంది. సో మనకి దగ్గు జలుబు చేసినప్పుడు ఇలా తాగితే అండి సూప్ చేసుకొని చాలా బాగుంటుందండి, చాలా రిలీఫ్గా అనిపిస్తుంది. ఇప్పుడు ఒక టేబుల్ స్పూన్ నేను కార్న్ఫ్లోర్ తీసుకుంటున్నానండి. ఒక గిన్నెలో కార్న్ఫ్లోర్ తీసుకొని దీనిలో కొంచెం వాటర్ యాడ్ చేసుకొని ఉండలేం లేకుండా కలుపుకుంటున్నాను ఫ్రెండ్స్. చూడండి, మనకి ముందు నేను పెట్టుకున్నాను కదండి, దంచి పెట్టుకున్నటువంటి మిరియాల పౌడర్ కూడా యాడ్ చేసేసాను. మిరియాల పౌడర్ యాడ్ చేసేసి ఇది కూడా వాటర్లో ఒకసారి వేసేసుకొని కలిపేసుకోండి. వాటర్ చూసారా, ఇలా బాయిల్ అవుతున్నప్పుడు మనం ముందుగా కలిపి పెట్టుకున్నటువంటి కార్న్ఫ్లోర్ ఉంది కదండి, ఈ కార్న్ఫ్లోర్ వాటర్ని స్లోగా పోస్తూ మనం కలుపుకోవాలండి. చూడండి, ఒకసారి కలుపుకుంటే మనకు మామూలుగా సూప్ అనేది కొంచెం లైట్ థిక్లా ఉంటుంది కదండి. మనం కార్న్ఫ్లోర్ వేసుకోవటం వల్ల కొంచెం థిక్నెస్ వస్తుందండి సూప్ అనేది. కొంచెం మనం కార్న్ఫ్లోర్ కూడా వేసిన తర్వాత ఒక 2-3 మినిట్స్ అలా వదిలేసేయండి. చూసారా, కన్సిస్టెన్సీ ఇలా ఉండాలండి. సూప్ పర్ఫెక్ట్ సూప్ అయితే రెడీ అయిపోయింది. చూసారా, ఇలా ఉంటుందండి. మనం కార్న్ఫ్లోర్ వేసుకుంటే ఇలా రెడీ అవుతుంది. ఇలా ఉంటే సరిపోతుందండి మనకి. సేమ్ మనం సూప్ ఎలా ఉంటుందో అలాగే వచ్చింది. చూడండి, ఇది చాలా వేడిగా తినొచ్చండి. దగ్గుకి జలుబుకి గొంతులో ఏమన్నా కొంచెం ప్రాబ్లంగా ఉన్నప్పుడు ఒక్కసారి ఇలా సూప్ చేసి తాగండి. చాలా అంటే చాలా రిలీఫ్గా ఉంటుందండి. నేను చెప్పానని కాదు, మీరు ఒక్కసారి అయితే నిజంగా ట్రై చేయండి ఫ్రెండ్స్, చాలా బాగుంటుందండి. ఇప్పుడున్న బయట పరిస్థితుల ప్రకారం మనం ఇదైతే వీక్లీ 2 అయినా తీసుకోవాలండి. దీనిలో మనం అల్లం వెల్లుల్లి వాడుకున్నాం కాబట్టి వెల్లుల్లి అనేది చాలా ఇమ్యూనిటీ పవర్ని పెంచుతుంది కదా. సో ఇది ఒకసారి ట్రై చేయండి ఫ్రెండ్స్, మీకు నచ్చుతుంది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయటం మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.